పార్లమెంట్లో ప్రోటం స్పీకర్ ఎంపికతోనే మొదలైంది ఎన్డీఏ ఇండియా కూటమిలోదే వివాదం. సాధారణంగా సాంప్రదాయం ఏంటి అంటే సీనియర్ మోస్ట్ మెంబర్ను ప్రోటం స్పీకర్గా నియమిస్తారు. అంటే అత్యంత ఎక్కువ కాలం సభ్యుడిగా పనిచేసినటువంటి వ్యక్తిని ప్రోటం స్పీకర్గా నియమిస్తారు. ప్రోటం స్పీకరు పనేంటి అంటే సభ్యులను ప్రమాణ స్వీకారం చేయించడం వరకే ప్రోటం స్పీకర్ పని. సో సభ్యుల ప్రమాణ స్వీకారము, కొత్త స్పీకర్ ఎంపికతో ప్రోటం స్పీకర్ పని అయిపోతుంది. దానికి తర్వాత వేరే యాక్టివిటీ ఉండదు. కానీ అదొక సింబాలిక్గా పార్లమెంటరీ ట్రెడిషన్గా వస్తూ వచ్చింది. ఇక్కడే పంచాయతీ ఏర్పడింది. ఎన్డీఏ కూటమి తమ పార్టీ సభ్యుడైన ఒరిస్సాకు చెందిన భర్తృహరిని ప్రోటం స్పీకర్గా నియమించింది. ఇతనే తర్వాత కూడా స్పీకర్గా అవుతాడని వార్తలు కూడా వచ్చాయి. ఇతనికి మన పురంధేశ్వరికి మధ్యనే పోటీ ఉంటుంది అని. సో ఇండియా కూటమి దీనికి అభ్యంతరం చెప్పింది. ఎందుకంటే భర్తృహరి 7 సార్లు లోక్సభకి ఎన్నికయ్యాడు. కానీ కేరళకు చెందిన కాంగ్రెస్ సభ్యుడు సురేష్ 8 సార్లు లోక్సభకు ఎన్నికయ్యాడు. అందువల్ల 8 సార్లు లోక్సభకు ఎన్నికైన అతన్ని వదిలేసి 7 సార్లు లోక్సభకు ఎన్నికైన అధికార పార్టీ సభ్యుడిని ప్రోటం స్పీకర్ చేయడం ఏంటి అన్నది ఇండియా కూటమి వాదన. అయితే దీనికి బీజేపీ ఆర్గ్యుమెంట్ ఏంటంటే నిరాటంకంగా సభ్యుడిగా ఉన్నాడా, అన్ఇంటరప్టెడ్గా. ఎందుకంటే సురేష్ 1998లో 2004లో సభ్యుడు కాదు. ఓవరాల్గా 8వసారి ఇప్పుడు ఎన్నిక కావడం, కానీ వరుసగా 8 సార్లు ఎన్నిక కాలే. దీన్ని ఆస్కారంగా చేసుకొని మోడీ ప్రభుత్వము తమ పార్టీ సభ్యుడిని ప్రోటం స్పీకర్గా చేశారు. వాస్తవంగా 7 సార్లతో పోలిస్తే 8 సార్లు ఎక్కువ. ఈ టెక్నికాలిటీస్ ఎలా ఉన్నప్పటికీ పార్లమెంటరీ ట్రెడిషన్ ఏంటి, సీనియర్ మోస్ట్ సభ్యుడిని, అంటే హుందాతనం, అదేమీ అధికారము కాదు, ప్రోటం స్పీకర్ చేయగలిగింది ఏమీ లేదు, కానీ గౌరవం. సో సీనియర్ మోస్ట్ కదా అని గౌరవం. సీనియర్ మోస్ట్ అనే దానికి ఇంటరప్టెడ్ అంటే మధ్యలో ఉన్నాడా లేడా అనేది కాదు కదా. అందులో అపోజిషన్ మెంబర్ కూడా ప్రోటం స్పీకర్గా ఇచ్చినటువంటి ఔదార్యాన్ని కూడా ప్రదర్శించవచ్చు. కానీ మోడీ ప్రభుత్వం ఆ పార్లమెంటరీ ట్రెడిషన్ను పట్టించుకోలేదు. దీంతో ఇండియా కూటమి ప్రోటం స్పీకర్ ఎంపికను నిరసిస్తూ ప్రోటం స్పీకర్కు మా సభ్యుల ప్రమాణ స్వీకారం అప్పుడు సహకరించే ప్యానెల్ను కూడా బహిష్కరించారు. అసలు ఈ వివాదం పార్లమెంట్ ప్రారంభంతో మొదలైంది. ఇండియా కూటమి వాదన ఏంటంటే పార్లమెంట్లో గతంలో లాగా బుల్డోజర్ టాక్టిక్స్ పనిచేయవు అని. ఎందుకంటే 2004లో 2014, 2019లో బీజేపీకి సొంతగా మెజారిటీకి, ఎన్డీఏకు తిరుగులేని మెజారిటీ వచ్చింది. ఆ పరిస్థితి లేదు. ఇప్పుడు అపోజిషన్ చాలా బలంగా సభలో ఉంది. 240 సీట్స్ బీజేపీకి ఉంటే 234 సీట్స్ ఇండియా కూటమికి ఉన్నాయి. అయితే ఈ వాదన ఎందుకు చేస్తున్నారంటే గత అనుభవం అది. గత 5 ఏళ్ళు డిప్యూటీ స్పీకర్ ఎంపిక చేయలే. సాధారణంగా పార్లమెంటరీ ట్రెడిషన్ ఏంటంటే ప్రతిపక్ష సభ్యుని డిప్యూటీ స్పీకర్గా ఎంచుకుంటారు. అందువల్ల బీజేపీ ప్రతిపక్షానికి డిప్యూటీ స్పీకర్ ఇవ్వడం ఇష్టం లేక అసలు డిప్యూటీ స్పీకర్ పోస్ట్నే ఖాళీ పెట్టారు. వాస్తవంగా తన మిత్రపక్షాల నుంచి కూడా పెట్టాలని ఒక దశలో ఆలోచించారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి కూడా బీజేపీ డిప్యూటీ స్పీకర్ ఆఫర్ ఇచ్చినట్టు వార్తలు వచ్చాయి. కానీ వైసీపీ తీసుకోవటానికి సిద్ధపడలే. సో ఏడీఎంకే గతంలో ఇచ్చారు డిప్యూటీ స్పీకర్ తమ మిత్రపక్షమైన. చివరకు ప్రతిపక్షానికి మీ డిప్యూటీ స్పీకర్ ఇవ్వాల్సి వస్తుందని ఆ పదవినే ఖాళీ పెట్టారు. ఇది రాజ్యాంగ సూత్రాలకు విరుద్ధం. ఎందుకంటే డిప్యూటీ స్పీకర్ ఎంపిక జరగాలని రాజ్యాంగంలో పేర్కొన్నారు. సో ఇప్పుడైనా ప్రతిపక్షానికి డిప్యూటీ స్పీకర్ ఇస్తారా అనే చర్చ జరుగుతుంది. సో అలాంటి పార్లమెంటరీ సాంప్రదాయాన్ని గౌరవిస్తారని. అలాగే గతంలో అనేక కీలకమైన చట్టాలని ప్రతిపక్షాలను సస్పెండ్ చేస్తూ ఆమోదించారు. చరిత్రలో ఎన్నడూ లేనంతమంది అపోజిషన్ ఎంపీ సస్పెండ్ చేసిన సందర్భం కూడా మోడీ నాయకత్వంలోనే. అలాగే అతి తక్కువగా స్టాండింగ్ కమిటీలకు రెఫర్ చేసిన బిల్లులు కూడా మోడీ ప్రభుత్వంలోనే. సో అతి తక్కువ డిబేట్తో బిల్లులు ఆమోదించింది కూడా మోడీ ప్రభుత్వంలోనే. ఈవెన్ బడ్జెట్ లాంటి కీలకమైన నివేదికని కూడా 5 నిమిషాలు 10 నిమిషాలు ఆమోదించినటువంటి సందర్భాలు ఉన్నాయి. అందుకే ఈ ఓవరాల్ కాంటెక్స్ట్లో చూసినప్పుడు ఇప్పుడు ప్రోటం స్పీకర్ పదవికి కూడా టెక్నికాలిటీస్
మాటున కాంగ్రెస్ పార్టీకి చెందిన 8 సార్లు పార్లమెంట్ సభ్యుడిగా ఉన్న వ్యక్తిని ఇగ్నోర్ చేయడాన్ని అపోజిషన్ చాలా సీరియస్గా తీసుకుంటోంది. ఈ పార్లమెంట్లో ఇక మోడీ బుల్డోజర్ టాక్టిక్స్ పనిచేయమంటూ ఇండియా కూటమి నిరసన చెప్పింది.